예! 이건 지인이 보내준 마이크야. 사준다고 했는데 까먹은 것 같아가지고 내가 사려다가 나도 까먹어가지고 못 썼는데 생각하고 사줬다. 뭐야? 우와, 이렇게 생긴 건가 봐. 우후, 신난다. 어떻게 하는 거야? 충분히 숙지한 다음에 하라는데 이렇게 뜯어도 되나? 마이크. 뭐야 마이크. 오, 구성이 이거 마이크 G 같아. 지금 내려놓고 방부제, 보이아 가방. 자, 설명서. 어떻게 하는 거야? 설명서를 봐야겠어. 한글. There's no 한글. 잉글리시네. 영어 있고 더블슈팅, 중국어 있고 영어랑 중국어 가장 많이 쓰는 거. 한국어는 없네요. 자, 일단 껴본다. 바보같이 저걸 안 가져왔어. 라인 아웃. 일단 털은 여기 있는 건가? 어떻게 하는 거야? 분리가 돼. 저 지금 어떻게 하는 거야? 싫지만 영어를 읽어보도록 하겠습니다. 1, 2, 3, 4, 5, 6, 7. What's difference? engine. 어디다 꽂는 거야? 자, 꽂아보도록 할게요. 아, 이 아이폰은 그것이 아니야. 이거는 술방할 때 쓰면 되겠구나. 여기야. 이걸 또 추가 구매해야 되나봐. 아무튼 마이크가 생겼어. Yes, yes, yes.
내일 사용해보도록 하겠어. 빠염. 선물 고마워. 땡큐베리 감사. 어머머머. 뿅. 되나? 되고 있는 건가? 안녕하세요.